చల్లగా అలా టీ తాగుదామని బయటికి వెళ్దాం అనుకున్నాం. ఇంతలో దగ్గరలో లేక్ ఒకటి ఉంది, దాన్ని చూసి వెళ్దాం అన్నారు. సరే అని అక్కడికి వెళ్ళాం. వ్యూ అయితే చాలా బాగుంది. ఇక్కడ బాతులన్నీ పక్కకు వచ్చి ఆడుకుంటూ ఉన్నాయి అన్నమాట. చూడండి ఎన్ని బాతులు ఉన్నాయో, మన దగ్గర అసలు చూడలేం కదా. దూరంగా బిల్డింగ్స్ కానీ నేచర్ కానీ చాలా బాగుంది. నాకైతే పెచ్చగా నచ్చింది. చూడండి ఆ ప్రైవేట్ హౌస్ అంతా ఓపెన్, ఫ్రంట్ లేక్ వ్యూ అంతా బాగుంది. ఈ వీడియో కవర్ చేస్తుంటే మా ఆవిడ వాళ్ళు చూడండి ఎలా ఎంజాయ్ చేస్తున్నారో నేచర్ని. ఆ బయట గాలి, ఆ వాతావరణం అంతా బాగుంది. ఇక్కడ మనం బాతులకి ఫీడ్ కూడా చేయొచ్చు. అన్ఫార్చునేట్లీ మేము ఏం పెడదామన్నా కూడా దగ్గరలో ఏం లేవు. ఆల్రెడీ తెచ్చుకొని ఉంటారు వేసేవాళ్ళు. ఇది చూడండి ఎలా స్విమ్ చేస్తుందో. నాకు స్విమ్ చేయాలని అలా కోరిక, కానీ ఇప్పుడు చేసే వయసు కాదు, నేర్చుకునే టైం లేదు. థ్యాంక్స్ ఫర్ సబ్స్క్రైబింగ్. థ్యాంక్ యూ. మీకు వీడియో నచ్చితే కింద కామెంట్ చేయండి.